భారత్ బంద్లో భాగంగా తూర్పుగోదావరి జిల్లా కాకినాడలో అఖిలపక్షాల ఆధ్వర్యంలో బంద్ నిర్వహించారు. కేంద్ర బీజేపీ ప్రభుత్వం అధికారంలోకి వచ్చాక దేశాన్ని తాకట్టు పెట్టే పనిలో నిమగ్నమైందని, అందులో భాగంగానే ప్రభుత్వ సంస్థలను ప్రైవేటీకరణ చేస్తూ దేశాన్ని భ్రష్టు పట్టిస్తుందని వామపక్ష నేతలు ఆరోపించారు. నూతన రైతు చట్టాలను వెనక్కి తీసుకుని కార్మికులను ఆదుకోవాలని స్థానిక భానుగుడి సెంటర్లో నిరసన తెలిపారు. మోడీ ప్రభుత్వాన్ని సృష్టిస్తున్న ప్రజా వ్యతిరేక విధానాలు ఈ రోజు దేశవ్యాప్తంగా భారత్ బంద్ విజయవంతంగా జరుగుతూ ఉంది. మోడీ ప్రభుత్వాన్ని సృష్టిస్తున్న ప్రజా వ్యతిరేక, రైతు వ్యతిరేక, కార్మిక వ్యతిరేక విధానాలకు వ్యతిరేకంగా ఈ బంద్ జరుగుతూ ఉంది. మోడీ ఎప్పటికైనా కళ్ళు తెరవాలని చెప్పేసి మేము డిమాండ్ చేస్తూ ఉన్నాం. 15.5 నెలలుగా రైతులు పెద్ద ఎత్తున పోరాటం చేస్తూ ఉన్నారు. అయినా తుండపోత మీద వర్షం కురిసే సరిహద్దుల్లో రైతులు చెల్లనక నిందనక వాననక ధర్నా చేస్తూ ఉంటే ఈ కేంద్ర ప్రభుత్వానికి చేయకుట్టినట్టు లేదు. ఈ రోజుకు 306 రోజులైంది. 306 రోజుల నుంచి కూడా ఈ ప్రభుత్వం తన విధానాన్ని కొనసాగిస్తుందని తప్పించి ఏమాత్రం ఈ కార్మికులను కానీ కర్షకులను కానీ పట్టించుకోవట్లేదు. మేము ఈరోజు మోడీకి ఒకటే చెప్పదలుచుకున్నాం, మీరు ఈ దేశం నుంచి బహిష్కరించడానికి ఈరోజు కార్మిక సంఘాలు, రైతు సంఘాలు పెద్ద ఎత్తున దేశవ్యాప్త ఆందోళనలో జరిపడం చేస్తూ ఉన్నాయి. ఇదే మీకు హెచ్చరిక. భారత బంద్ని మీరు విఫలం చేద్దాం అంటున్నారు. భారత బంద్ జయప్రదం జరిగింది. మీరు ఇంటికి వెళ్ళే గౌరవులు దగ్గర పడ్డాయని హెచ్చరిస్తూ ఈ బంద్ను జయప్రదించిన యావత్ ప్రజానీకానికి రిపబ్లికన్ పార్టీ ఆఫ్ ఇండియా ధన్యవాదాలు తెలియజేస్తా ఉంది. అన్నం పెట్టే రైతు దేశవ్యాప్తంగా ఈ రోజు చూసుకున్నట్టయితే 306 రోజులు ఈ ప్రభుత్వం ప్రవేశపెట్టినటువంటి రైతు వ్యతిరేక చట్టాలను రద్దు చేయాలని చెప్పి ఎండనక వాననక చలనక ప్రాణాలు లెక్క చేయకుండా ఈరోజు అనేక రాష్ట్రాలు రోడ్డు పైకి వచ్చి నిరసన వ్యక్తం చేస్తుంటే మేము పంటలు పండించలేము, అన్నం పెట్టే రైతే పంట పండించలేని చెప్పి మాట్లాడుతున్నాడంటే ఈ దేశానికి, అదేవిధంగా చూసుకున్నట్టు ఈ దేశంలోనే కాదు మన రాష్ట్రంలో కూడా, మన జిల్లాలో తూర్పుగోదావరి జిల్లాలో ఇక్కడ కూడా కాపు రాడేది ప్రకటించడం జరిగింది మొన్న. ఇవన్నీ కూడా దృష్టిలో పెట్టుకుని ఈ కేంద్ర ప్రభుత్వం కానీ ఇప్పుడున్నటువంటి రాష్ట్ర ప్రభుత్వం కానీ ఈ రైతు చట్టాల్ని